మండలం తెలుగుదేశం పార్టీ సీనియర్ నాయకులు, మండల ఉపాధ్యక్షులు, పొందూరు మార్కెట్ మాజీ డైరెక్టర్ దివంగత కలిశెట్టి సహదేవుడు విగ్రహ ఆవిష్కరణ కార్యక్రమం విఎన్పురం గ్రామంలో ఆయన కుటుంబ సభ్యులు, సోదరుడు కలిశెట్టి అప్పలనాయుడు, సూర్యనారాయణ, స్థానిక సర్పంచ్ ప్రతినిధి కలిశెట్టి రామారావు సమక్షంలో అంగరంగ వైభవంగా నిర్వహించారు. ఈ విగ్రహావిష్కరణ ఆయన తల్లిగారి చేతుల మీదుగా ఆవిష్కరించారు. ఆ క్షణంలో తనయుడు విగ్రహాన్ని చూసి తల్లి చలించిపోయిన సంఘటన అందరినీ కన్నీటి పర్యంతం చేసింది. కన్న కొడుకుని ఈ స్థితిలో చూస్తానని కలలో కూడా అనుకోలేదని తల్లి హృదయం తల్లడిల్లిపోయింది. కుటుంబ సభ్యులతో పాటు ఆ గ్రామ ప్రజలు, స్నేహితులు, అభిమానులు, కార్యకర్తలు ఆయనకు శ్రద్ధాంజలి ఘటించారు. సూర్యుడి సెలవని అలసిపోయేనా, కాలమే శిలవలే నిలిచిపోయేనా, మనిషి మనిషిని కలిపిన ఓ ఋషి, భువిని చరితని నిలిపెను నీ కృషి. మహాశయా విధి పగై తరివెనా, మహోష్ణమై రుధిరమే మరిగెనా, ఆగిపోయేనా త్యాగం కదా, ఆదమరిచేనా దైవం వృధా. సూర్యుడి సెలవని అలసిపోయేనా, కాలమే శిలవలే నిలిచిపోయేనా.